YouTube မှာ channel မှာတင်ဆက်ထားသော video သက်ကားတစ်ခုလုံးကိုဖြစ်စေတစိတ်ဒေသကိုဖြစ်စေကူးယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးနက်တားမြစ်ထားပါရခင်ဗျာကူးယူဖော်ပြခဲ့ပါကစက်သွေးဥပဒေပုံမှာ66ကားငယ်ရဖြစ်စေရုပ်မြင်သံကြားနှင့် video ဥပဒေပုံမှာ33ခခွေရဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်3နှစ်ထက်မပိုသောထောင်နဲ့ငွေဒဏ်သိန်း30နှစ်ရလုံးဖြင့်ကြားတင်နိုင်ကြောင်းအသိပေးအပ်ပါရခင်ဗျာYo, hey! I'll see you so far. Hey, on the walk! Say, but hey, now what? Oh, baby, you're gonna. We don't know what it is in the aim is of it, darling. You are ever good body, pinning left from the villa. Papilla, who see I went out orally? Say it out or a general land orally. Hey, I'm really. Honestly, darling, madam, I say you whom a generic or one a pair of who say now I'm one. We don't know what it is. Men see none of our leg out to go and go. A good tea or whatever, but do you get it?CIA လူကြီးလေဂျင်းလိုရတဲ့စီမံချက်ပြီးဆောက်ခိုင်းတာကလည်းဘယ်လိုလဲ CIA လေ You are no you know what tell you တဲ့ခါကနာဘယ်လိုတို့ CIA လေမီးမလောမီးကြီးခြောက်ခိုင်းတယ်ဘယ်လိုလဲ CIA လေဒီမှာတော့ဘူးရထားနေအဲ့ဒါဘယ်လိုလဲမဟုတ်လားမဟုတ်လားမဟုတ်လားဟိုတခိုးဆိုလို့ပြောအောင်လားဆရာကြီးအေးကိုတနေ့ကတော့ကလမလာတိုင်းပါဗျသူ့အိမ်တော်ဖေးမှာလှမ်းထားတဲ့ပါတိတ်ထမင်းတစ်ခေခိုးခံရတယ်အေးအဲ့ဒီပါတိတ်ထမင်းကမားထောင်လို့တန်နေတယ်ဟေးဘာအ
need a yard with you. What don't look at the menu when I meet up? Mother's who เนี่ยดูเสียงเนี่ยไอ้เจ้าลูกบีมาฮ้อละอ้าเมียดิอ้าบีก็ฮ้อเลยนะเข้าใจป่ะมาไอ้เมียลิกาลานะกาอีเต็นนี่แหละไอ้แมงงารู้ลาเรามันดูบ้ามุงเนี่ยดูกาลานะกาอันนี้กาลานะกาปีอันนี้ลูกบีโอเปลี่ยนหยอกลงมาสวดติงล่ะนะเข้าใจป่ะเราก็ลงเนี่ยโจ้ไปเรียนเสียอีเสียญาครับเนี่ยกาลานะกาปีอันนี้ไปว่าลูกบีโอเปลี่ยนจั่วรอมู่บ่าครับเนี่ย เนี่ยเงี้ยโซ่หน่อยเลยกว่าฮ่าฮ่าฮ่าเฮ้ยเนี่ยกูจะไม่รู้เบี้ยวเนี่ยจะอะไรงานนี้เลยไปไอ้เนี่ยอะไรจีรอกูรีบไปแต่โซ่เลยกว่าโซ่เลยกูที่มาอู้รีเช่าลาวอู้รีเช่าลาวอีเสียใจเสียใจมาโซ่เลยเนี่ยโซ่เลยเนี่ยลูกเฮ้ยลูกเฮ้ยกูเล่าเรื่องงานลูกเรียนเนี่ยเบี้ยวเดี๋ยวเราจะมาหาไปหาซาเลยอ่ะเฮ้ยมาเลยเดี๋ยวกูซื้อเย น้องส่วนสิ่งชาวบ้านจะลองดูเลยบ้างไหมเนาะผู้สมัครผู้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 
ချင်းစီတိုင်းကိုကျေးဇူးတင်ပါတယ်ရှင်ဘယ်လဲနင်းမုံချင်းနင်းမုံစီမတွားခင်မင်းထင်းမုံရွှေ့သွားကျွန်တော်နောက်ကျလို့ခလေးနင်းမုံစီပြန်လာမှထင်းမုံရွှေ့လိုက်အေးအေးမင်းအုံနောက်ထဲမှာတော့မှတ်တာနော်နင်းမုံကြီးကပြန်ရင်ငါထင်းမုံရွှေ့အောင်မှာပါလားဆိုတာမှတ်တာဟုတ်ပြီဟုတ်ပြီနေပါဦးနင်းမုံဆိုလို့ပြောရနင်းမုံလို့အမျိုးအကြောင်းကိုပြောမလို့သူ့ဖွားရင်ကရှင်မွေးလုံကွာဟာရှင်မွေးလုံအကောင်းတော့ဖေရှင်မွေးလုံဆိုရင်အတူဟိုကမင်းနဲ့လားဟာမင်းရုံးလေးကောင်းနေပြီအဲ့ဒီရှင်မွေးလုံပြောတာမဟုတ်ဘူးကွာခလေးတွေမွေးလုံအကြီးလို့ရှင်မွေးလုံလို့ပြောတာကွာဖေအဲ့ဘာဆန်းလေလီခလေးမမပဲအဆမ်းမဟုတ်ဘူးမင်းသမားမင်းတော်တော့ခက်တက်ကောင်းပဲငါစကားကိုဆုံးအောင်နားမထောင်နိုင်နဲ့မင်းထင်ရတယ်ရှောက်ပြောနေနေကွာဓမ္မလီယူလို့ခလေးမွေးတယ်ငါလည်းသိတာပေါ့ဒါပေမဲ့သူ့လိုအမျိုးကရိုးရိုးမွေးတာမဟုတ်ဘူးကွာရိုးမွေးဘလို့ဘလို့ဘလို့မွေးလဲခလေးမွေးတာလေကာယံနဘီအတိတ်တဘောင်းအဲ့ဒီလိုမွေးရခင်ဗျာဘာပြောနေပြကျွန်နားရှုပ်လာပြီမင်းနားရှုပ်ရင်နားလည်အောင်အဖေရှင်းပြသူ့ဖွားရေအဲဒေါ်ရှင်မွေးလုံးမွေးလာလေခလေး6ယောက်မွေးတယ်ပထမသမီးကလေဟဲ့၃ယောက်သားလေးနဲ့အိမ်အောင်ကြတယ်မွေးတော့ခလေး၃ယောက်
piro dutiya tami ya le paw le mye na da ne ya da bya mwe la lo khali ye le yaw naw tatiya tami ya tu nga tai chang ma kaung le ne ain nong ja de mwe lo khali 9 yaw ha sa lung ja tami le o 6 myu ga kaung le ne ya khali chang yaw mwe bya yo kwa e 9 yaw myo jian ne tami ya le than lu mya kaung le ne ya la मुई रो खली टियाउ थे ज्या ए नाउ छों जान्ना गरो निमों बो ग्वा बाबि रे तरो तो खली बन्या मु जोंने बा साइनो हा छाइना बो ताय जेट मा अयो लु मा अम्यो रे तुरो मा म्यो छि रे ग्वा नि सिनदा जी नो नाउ छों जान्ना गा निमों निमों ने गा तान ने या मे छु ये मे गा तायावरी 30 दा बा फिट तो मे छिन ने हा हि चनो खली या 30 मु या बो ตะบี้เลยเปียจนเอาหยอดเลยบะลงเนี่ย3หมู่เนี่ยโกติงก็เนี่ยกำลังจะมวยขึ้นมาเฮ้ยๆๆอ๋อเฮ้ยๆเนี่ยหมองเนาะเนี่ยหมองบ่าวเทหมองเทหมองเทหมองเจ้าพี่ยะพ่อโกลูกครับซอกโกเลยกูมาเลวเลตะตองลงเลยแม้พี่อันเนี่ยพี่เป้มีเป้อันเนี่ยเจ้ามาซ้อซะพี่พี่เลยเนี่ยเบบี้ ไปก่อนเลยมุ้ยเหรอเมเมอ้าวเลยอยู่ก่อนเลยโอ้ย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 เลยโ
我他妈要表的跟啥我？哎呀，臭你妈的！我他妈要表的，哎，那叫那个表的跟啥多哎？哎呦，我的妈！哎呦，我的妈！
听不？哥哟，现在我不就考虑到了？好嘞，现在过来这么没用的，他不就拉你了？没吧？我丢，拉给你哩，哎妈逼呀，听不？谁看你？还有谁说话了？骂我了！咋说来比哟？这样嘞，哥一早也没点，桌子里出来了。哦，你忙嘞？哥没点，那多点嘛呗？你说呗？七十岁了，我娘娘都陪票没？孙子啊的，桌子里点名也是的呗。谢谢同志。嗯，哥一路要家里做点好杂活，你忙都没么大一桌搞了，这路给上没有，路点嘛不米呀？你们路过那没啊？新闻都做过了。啊？啊，人家边过那没吧？办了没有？哦，你们路马里啊的，走路就要加油，牛奶没来比了，开木也是。啊，哥呀嘞，把你那表奶奶拿下些，哥等嘞，我那么差那么好不？你帮我，这次看的我不都还表来的？没表了，表表掉的，大爷，没有挖地啊，大叔嘞，没那鱼，你们都看呗。是，挖地啊的。今天那时候呢，我有把我面膜贴在这边，你懂的。嗯，那个面是哪个？那啥啦？我没有那个，我的。都是家人吗？都是我奶奶。不，都是家人吗？哦，白拿了，白拿了，你有没有？在家呢。在家。妈妈呢？爸。Hello。刘总。刘总。下面也把你俺们送下回来，怎么样？俺们送哪里去？啊，不送对吧？我路基也特别叫三米呢，奥尼亚段路，咱那路公交嘞。啊，你搞的表多木的，咱那个。没地表，表哪嘞？路基的。哦，我第一个面。哎，路什么？好比，哎，下面也把你送米送人。OK。咱那路有嘛？喏，别死的表啥的，死人的表多没出路去，俺们等等那里给啥物多没送人。OK， 怎么样？喏。咱那路，不熟，哦，印尼、泰美、马来西亚，喏，吉斯米吉，那时候就也老一辆八个吧的，喏。哦，这几年老一八个比啊。哦，对哩。哦，大家香港的老么八个呢？哦，越南的个老一呢？来哦，你了哦。哈哈哈哈哈哈！越南么哩？啊，对了。今天路地在考个啥？我表现的那个啥个 ？OK。不能老人搞么嘞？是吧？考不了就那孙女也进批吧。哎，你表多点声音的嘛？今天声音嘛，八点五六级。没事。OK。没啥嘛，我话你们那边那在家路头了吧？啊，没那边吧？我没有八表路。我今天不认啊，不认的全表我吧。啊，你这不的有那表么？你咋么的瓜？那里外婆个啥？别那没人得把的路子，哎，咋嘞？路子可是个东西的么啦？不路嘞？那河边嘛，托管他。啊，没事的，要不要你那边挂？看你了。不是，哎，这河里，叫那个人拍没？半步呢？哦，哎，不路哟，没啊，这河拍没？嗯，哪路不烂的了？你这河拍没？不路现在还没没地了，没不路拍嘛？要怕嘞，爸爸。够远嘞，够远嘞，半步嘞。这可啊，白讲是了，大家在那边，旁边，近近的，近。大哥，大
ตะโก้ดาละจ้วยเนี่ยมาတော့မင်းဖားခိုင်းမလားကွာငါဖားလားငါဖားမှာပေါ့ဟိုသူကြီးကျွန်တော်အကျန်တစ်ခုပြေးပြပါစေရပါတယ်ရပါတယ်ဟိုတခိုးဖမ်းမယ်ကိစ္စကိုတိတ်ပြီးတော့အာမထုတ်စေချင်ဘူးခင်ဗျာဟုတ်တယ်ဟုတ်တယ်ဒါမှန်ငယ်ကောင်းရယ်မမှန်ရင်သူများကာအိမ်နေဖြစ်စီရရောက်ရေးလေးကြည့်တယ်ဟုတ်ပါတယ်ခင်ဗျာအဲ့တော့တခိုးကိုမဖမ်းမဲနဲ့အာလုံးဝိုင်းပြီးတော့မေတ္တာပို့ချင်ကောင်းမ
ก็ไอ้หลงๆนี่โกตาวันอยู่อ่ะมั้ยอ่ะเสียจ๋าพี่จนเอาไอ้หยอตู้ไอ้หยอณไอ้ไอ้ตาตาวันอยู่บาเลยเออป้าว่าหยอนี่หมองนี่ไม่อยากให้บ่มาตาวันอยู่ซะมะหลงนี่หมองชุบๆเสร็จๆเนี่ยตอซะมากว่าไม่รู้ตีเรนเอาซะมากว่าจนนี่ชุบๆละหลงตะโคมิงเนาะบ่าอยู่ละอ่ะบ่าเสียจ๋าๆกูก็นี่ดีโลซ้อมอยู่ล่ะพวกมาอยู่กันอยู่ล่ะพวกเนี่ยไม่ใหญ่ล่ะไม่ใหญ่ล่ะลูกจี้ๆมาลูกจี้กว่าอ้าวลูกจี้ต
Mino na me heo. Ha da me lo ne. Ha. Oh, dukha be kwa. Alo ne do. Okay. Ero, di ne ya sa pi yo. Nyin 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 nyun ne ne ya me. Okay. No. Tabo pao la. Ho ba le kya. Lai na nai ma la. Lai na nai. Alo tabo tu le bo. Ho dukha be. A ri kai san ne pat the pi yo di ne di sei wo ya ni gung chou ba le kya. ကြောင်းနေကွာလေဟိုတို့နှစ်ယောက်ဟိုအပြန်လဲရောက်ဖတ်တော့ကြအောင်ဆိုတာလေအဲ့စီစဉ်လေးမစိုးဟိုလေဟိုဟောတော့ပြီပါကွာကုညံ့ဟိုဟောကုညံ့
โอ้เมอหมาวงาคู่บ่ด้วยนีลันนี่บาลีแม่งงานเนี่ยบัวดูดิบาบัวมาเซ็งก็บาเนี่ยกัวเนาะอืมถ้าซื้อเองพี่ก็พูดซะเองอยู่ที่ซื้อนะจ้ะฉันจะไปเยอะลงไม่เอาฮ่าจ้ะเออลืมมาซะแน่มาไอ้กุ้ยซาดานี่เนี่ยนี่กูจะเรียกไอ้เสียเนี่ยดิเจ๊ะต้องเสียเสียชิไรพูดเลยกัวไม่เป็นว่างาตรีอ่ะ อู้ดรอมาเลยงาบาลุลุเมียนกองไม่เอางาญ่นี่ล่ะซัดตาญ่นี่ล่ะเออชิซื้อเมียอู้ดอมเอ้ยซะบาป่าป่าเลยป่าเลยงากูงานนี่ยาวน่ะล่ะต้องจ่อป่าลောက်ล่ะลောက်ล่ะเอ้ยเสียเนี่ยปัญญาเราตอเลยเอ้ยไม่ป่าดาเว้ยอะซีเว้บ่มล่ะรู้มั้ยเอ๋งาเนี่ยเอาลูกนี่เมียน่ะเนี่ยซีเว้เราไม่แต่ไหนบ่กว่าบาดิเว้ว่ะเลยกว่าฮะบาดิเว้ว่ะเลยซีเว้อ่ะ บาดิเปียวกว่าเลยสกาเลยเปียวดาบ่ตะโกตะโกกิสะตะโกปูเลยกิสะจวาเด้มาตะโกปูเลยกิสะเปียวกว่าอ๋อเอ๊ะๆๆตางนาสุกกะผิดล่ะบิมะตาดิปုတ်บิบ่กว่าปုတ်บิติชะนาเราเย็ดเนี่ยจังงาติตีนงาจ่องซาจันนาโอพะยาเกเมสุรอโซ่ชื่อเลยกว่าだจังบ่รู้มะตาดิบ่ป้อง เยเรียลุกอ่ะเมเรเยเรียลุกไหลมะตามาบ่บ่บ่รู้เยเรียลุกหรอกฮะกองอ่ะเยเรียสุดาอ่ะกูซ่าเลยอซาโดเมผ่าลิเดลุขอเลยมะตามาบ่บ่ไอ้มะตาเซดูไหลมะตามาบ่บ่ดอกบ่ลิเยเรียลุกเดสุดามะตาเซดูดาล่ะเอ้ยบ่เนี่ยเนี่ยเซดูบ่เอ้ออะไรเอามะซูดอกอีอ่ะมาลิรู้ๆอ่ะไม่ทุบมาจุบมาไม่ทุบมาจุบมาไม่ทุบมาจุบมาไอ้เนี่ยเอาเนี่ยเอาไม่รู้ไลน์กิซ่าเปียว จะเราเกยจ้าป่ะเอ๊ะเปียวจะเราเกยจ้าป่ะเอ๊ะหัวบ่อืมเอ้าเอ้าผมไม่เปียวแล้วผมเปียวอ่ะดิดีโลเอ้ยบ่รู้อยู่สิมาซื้อรอเปียวบ่แค่เอ้ยเปียวรู้แค่ลูกเชิญแล้วไม่เปียวแล้วดอกบ่เปียวไม่เปียวอ้าบ่เปียวเปียวเปียวอ่ะไม่เปียวไม่เปียวแล้วบ่ผิดเปียวอ่ะเปียวเปียวเลยนี่ลีไปเปียวไล่บ่นะกูอีไปแล้วก็เปียวบ่ทุกเปียวอย่างนี้ เดี๋ยวเลยไปเยี่ยอะไรมาอาเลี้ยงเลยเปียวชื่อว่าอะไรอย่าเปียวเลยว่างาป่ามันไม่ดีอ่ะฮิฮิเลยเนี่ยชื่อว่าอะไรฉันเอาอม่ากิซะซิเปียวไม่ถอดกูสิเอ้ยเมม่ากะเมเนี่ยจี้บ่อ่ะจี้เอ้ยกาติเลยอ๋อเสียครับเนี่ยน่ะอม่าจี้บ่ดูแลเสียเนี่ยเดี๋ยวดูว่า สิมีบ่ของเจ้าซาเวนนี่ซาเยบินตัวแล้วเปียวมาเช็ดเลยเช็ดซาเยคลีเนี่ยเสียซาพัดดะเดมพี่เนี่ยเสียสิมาซาเวนน่ะดีกามันก็ไม่ทําอามันน่ะเนี่ยอามันน่ะเปียวอ่ะอานาเสียเสียซาพัดดะเดมพัดดะมาเลยพัดดะเดเต็มเมลุเต็มกองกว่าจี้เนาะจี้จี้จี้เดอมยีเนี่ยเมมันน่ะไม่ใช่จะกินเนี่ยโชว์เสร็จแล้วซาเวนเมียจี้เสียเจ้าบะบาลุไว้เลย เนี่ยเอ็งรู้ยังไม่พัดเนี่ยบอกอ๋อกระบาลูยี่บอกเสียเสียเจ้าเนี่ยมันเลยจะนอนเนี่ยดิเจ้าว่าบ้าสิเจ้าว่าเสียสิบันเจ้าที่ใครมึงทำตัวเบี้ยวยังไงเจ้าเอาไปเนี่ยเอาไปไอ้ใจไอ้ใจเจ้าเนี่ยมันเนี่ยตาจีโน่เอามาเอาไข่หนีเลยงูตะล้องจ่อป่าเลยจีบีเช็ดไหลป่ะ เดี๋ยวรวยบ่ผัดไปครับอืมยี้ซรวยบ่เด้กว่าโซไว้ดิไอ้กาซากั่วๆดิตะเน่นน่ะผิดแต่ตวยอุตตาสิมันดันละกูชาลีตีดาอีเด้มึงเนี่ยก็ไม่ผิดดิเว้กว่าดันละเนี่ยตีดาอีเนี่ยมองน้อมไหลล่ะไม่ผิดอ๋อไอ้เราเปียบีนี่สกายะเปียละมึงเนี่ยก็ไม่ผิดอะเซียนเปียะมั้ยกว่าอะเซียนเปียะมั้ยไอ้ยังไอ้ยังกูอะเซียนเปียจินมาเลยเสียเอ้อะกูมาเลยเสียจนโหลิจุ๊กเจ็ดลีไปซะมาเปียอ่ะเฮ้ย ดีกิซะมาจุ๊กเจ็ดลีลุเมียอู้เนาะก๊อกแผ่ปิ๊อกกลิ้งมาย่ะไอ้หยอดีกิซะมาจุ๊กเจ็ดลีลุเมียอู้เนาะก๊อกแผ่ปิ๊อกกลิ้งมาย่ะไอ้หยอกาปีดิสกาอู้เปียวเลยล่ะปีดิมาเอ้สุ๊กโดเล็ดลุซัวชื่อเลยอ๋อเว้ยสุ๊กสุดามึ้งมาอู้เปียวล่ะมึ้งเนี่ยอาชีเมียวยินญาสิเป้บัวงาอะอะเยจี้เลยมึงนี่อากูว่าเลยเสียเอ้อากูเสียเจซูจนเราไม่เมยบู ตะมะไม่ว่าเนาะจนเราไม่อากูว่าเยจี้เลยเสียเอ้เสียครับครับครับอีบ่ากว่าอีบ่าฮับบ่ฮับบ่เสียเอ้อีบ่ากว่าอีบ่าตะวันน่ะตะวันป้องกู
ตะตะไม่คว้ยจิก้าวเลยก้าวเลยก้าวเลยเสียลุกไปมาเสียฮับไปฮับบ่เสียเฮ้ยยกไปย่าတော့มาบ่กว่าลุกไปย่ามาบ่แล้วไม่มองซะเว้ยโอเควีรกုံมะเนาะฮ่ากုံเบ้สิกုံเบ้สิกုံซ้ําบ่เสียเฮ้ยฮับไปฮับสุปี้ฮับไปมั้ยโอเคเอ้ยเยเรียนนี่เนี่ยตุ๊กติ๊กกายจ้าบ่มองซะเว้ยอะกระตองจ่อละกุ้ยมาเปียกระตองจ่อโอเคปู่ย่าทะเฮ้ยเบเรเสียเมียเอ็มแบรนด์ตอเปีย ไอ้ไหนจะมาปาเลยปะสะตะตองจ่อตูตีเลยโหเลยเสียญาณนี่เสียญาณไอ้นี่တော့ตะตองจ่อรันเยเรียสู่เจี้ยนเดียวมองซอเว้ยโอเคเยตนาดีปันพยายามทวงอ่ะมั้ยตะตนาดีปันพยายามทวงอ่ะมั้ยพี่รอตุตุเวลาเอซองนั้นสินบอสินบอสองนั้นโหชุบมาดีกว่าเวลาซองซุ้งเนี่ยชุบหมุล่ะชุบดิชุบดิไอ้อะไรมันสิ้นซาเลยတော့ไม่ สีสวยงาเปียวนี่ตรงลงบ่บ่ตุ๊ดๆอลงจีนี่เป็นตรงลงอโศกกันเลยมาเนี่ยเสียฉันน้อยลงจำใหม่ไม่เข้าใจเสียแล้วเสียไปเมื่อเนี่ยเลยเบียร์สกายอ่ะตัวเนี่ยเบียร์สกายอ่ะตรงลงก็ยอกเสียตะลงก็จีนเนี่ยดิจุยอ่ะมั้ยเนี่ยอ๋อจีนเนี่ยดิจุยอ่ะมั้ยโอเคโอเคดุริยะลงนัดสิวเนี่ยมั้ยอ๋อ ดุริยะลงจ้ะนับนับนับไปนับก็ปะตาแม่ตาโอเคไอ้เนี่ยลงเนี่ยคลีนจุ๊ยอ่ะโอ้ถ้าซื้อเนาะเสียเอ้ตรงลงมากอตะพี้ลงหนองอสงขันนั่นเด้ดิโดกะมะเร่มาสับอยู่เม้ด้วยกั่วชูไปมั้ยกัวโอเคคนเนี่ยเป็ดชูจ้ะมั้ยโอเคอ้ากูว่าเลยเสียเอ้อ้ากูว่าเลยชูจ้ะมั้ยเนาะเป็ดชูจ้ะโอเคตามมาเสียไปเร็วๆๆๆๆเลยโอ้ยรู้ปะสัมปี้ปะสัม โอ้ครับเลยยาวเลยเสียเอ้ปะสันจนไม่ตุ๊ดโดดแล้วป่าวผู้เสียจนงานนี่ยาวแล้วกุบพี่นี่เนี่ยว่างงไม่ไหวเนี่ยป่ะเออจีดาตัวรู้อยู่ว่ายีงงตัวโหลเว้ยอยู่เสียโอ้เสียมีတော့เสียเสียครับไปฮะเนาะหาดิเลยกว่าใครจะมาเกี่ยวหาดิใครเหรอโอ้เสียไม่มาซุโลเสียเอ้ฮับไปฮะเนาะเสียฮับพี่มั้ยฮับพี่มั้ย นี่ดูมาว่าดิ95ล่ะเอ้ยตรงนี้ซ่อมมาท้ามรู้ล่ะอ่ะส่วนจะมาคันจ้างมั้ยปะวินเนี่ยลงว่าไม่ตัดมั้ยโลเคชั่นตัวเบาะจ่าไอ้ข้างมาไปเลยเนี่ยเนี่ยอีเวนต์เนี่ยออกไปน่ะไปอ่ะตะนายาก็ไม่ไปเลย ดีเนี่ยต่อเนี่ยคือว่าซวยเองลูกอนิกัดดีขึ้นน่ะอ๋ออนิกัดดีดีเตอะอนิกัดดีจินน่ะโอ้ซินเตียวนอกสไลด์แมไฮเดโฮซูบาซูจายเดโฮซูบาแลเดโฮซูบาซาเดโฮซูบายูเดโฮซูบาซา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 เดโฮซูบา
ตาวินดิดาดาเปล่าหน้าตอกเลยดิพ่อโหล่ะนี่ก็แจ้งยินดิไอ้หรอบ้านน่ะตะคูเดียวกูกูพอแล้วเดี๋ยวก็อ้าทุบออกมาอ่ะงางามะทุบได้หรอกมึงกูอ้ากูล่ะนี่กว่าเป็นสิมันเจ้าน่ะป่าแล้วปะสะต้องโจเลยกุ้งมึงเฮ้ยบลูลูนี่มานะจะมานี่เนี่ยนี่เนี่ยบ้ามันไม่เอาชะเนี่ยมากกกเนี่ยเอาดิซะอูจันสิไปบ่กู เฮ้ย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 
ไอ้วงงานนี่เอาได้ไม่อยากหรอกูปลื้อยอดตัวไปอ่ะมาอะลูดาตูน่ะมาใส่ลูกไปอ่ะมาเสียเลยบามาใส่อ่ะมาเลยตูพันแล้วไอ้วงพวกตูตัวไปอ่ะมาหรอกนะเนี่ยเสียๆโหเนี่ยพอลื้อยอดมาให้ทาแก
哈白哈白哈白罗哈白罗哇！对，不是我录，我录我背啥？我背吧。哎呀呀呀！都背。哎，录录录录，我没音了，啥没变音多。就这样，我录的呀，啥个录的录的，我再那个变的我们。 是的，皮了我，没嘛没嘛的，就多想啊，就多想，爸爸妈妈的，这就怕爸爸老怕的，这就呢，怎么样？谁就差这样嘛？啊，我不要嘛的，我不要嘛的，没要的，我不就话没嘛了，没要的，怕他，那个这样好了，啊，你看，要，就是，然后呢，这么就来钱变，就变，是，没有几代，就几代，以后几代，就几代，家里的，怕你来话，我爸爸妈妈来话。 我弄的偏的，我弄小的，我搞的，看我偏的，贵的、坏的、白、帅的，种类带的，抢的干的。哎，你妈的，你妈的，我说，妈呀，你妈的，妈呀，你这干么子东啊？东东的，妈的，我，我说爸妈我拿不来了，我想不拿呗。拿不来呗，够吗？你呀，你个，就买那个啥呢？你咋不？好的，哎，那好的。你来呀，这老三不都接受不？ 这不亲自的吧？没有俺爸，没就没有爸爸杀不，俺们绝不。就杀不人哦，就杀不人。这个白天晚上完了不得。你家里干啥的？就搁这里嘛，就下手。要不，你家嘛，不下去，别拿给没就。别拿给侬，别拿嘛。别拿给没。下手侬，对吧？喂，他妈下手侬。你说话。 快！快！快！啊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 ！
ไอ้บ้าตื้อบ้าไม่เสียเอาตั๊ดตั๊ดตะเมียวอเมียลงนี่ปิวอีเสียอีถั่วตัดเด้อไอ้บ้ามีเมียจะไม่หนองท่าล่ะดิกว่าอ่ะมันไม่เสียเอากว่าตั๊ดบ่กว่าง่าลงมาพี่อู้เนาะไอ้บ่พี่อู้พี่อู้บ่ไปบ่ลงมาแล้วดาหึมุงาสกะจ้านี่ล่ะกะจ้านี่อ๋อกะจ้านี่ล่ะกะจ้ากะจ้าเอ๊ะกะจ้าล่ะเด้อลาลาบ่ได้ดอกอุ้ยเยอะดอกมาเลยสวยจุ๊ฉาดันกะจ้านี่อ๋อตั๊ดตะเมียวมันลงเนี่ยดาไม่ลงเลยโหท่านน้อเน
तू ही शाबिती मेरे मुझे माय तू तो तेरा ना फिर बात साइन हो रही है माय माय जाओ माय जाओ क्यों माँ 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 मेरे को नहीं आ रहा बांगा और सूजी लाइव दी क्या दी माँ ने कुछ नहीं चेंज करा दी है वो माँ वो मियाँ दी मेरे माँ ना जो जा रही है बियोलो मियाँ वो माय चिंता तो है देखिए लोग लोग माँ चिंता तो चिंता तो มาเปียวไข่เลยเปียวไข่เนาะจรก็ไม่ผิดหรอกตะเกียดตีโอ้มากาวนี่ลูกนี่ลูกมาเอาไปเอาไปตัวเปียวเลยสิวะเนาะอม้าเพิ่นลูกปูนี่อ่ะเนาะแกบ่มองเลยเอ้ตั้วซ่ามาเมี้ยๆตีนี่อมนี่มาสิมาละมามาไล่เตเจตีซี ตะตาละนะเอาหูเดียวมุ้งเตยเนี่ยตีบาดีเนี่ยเนี่ยมองนี่ตัวเกลไล่บาดิงาตีมาซวยเนี่ยซวยเนี่ยงาตีมาเอาจ้องนี่เด้อซวยเนี่ยซวยเนี่ยงาตีมาแม่
ลูกจี้อ่ะตุ้ยมาซีเวขอน่ะเนาะตะโคพ้าหมอกิษาอ่ะตะโคนี่ปูนี่ลูกเอ้งะโกยาลูกจี้อ่ะกาลาตากองขัดน่ะเว้ยตาวันยะไม่งาเปล่าล่ะเนี่ยตะเพียงตะบะเนาะดีตะโคมี้โลอ่ะเนยิงปิงอ้าวโจตึกกุ๊กซ้วยพี่แล้วสะคั่นโกไปอโยจุบิอะแผ่มาลั่นออกมาเอ้ตอ โอ้กูเกะเอ้ยตามโอ้นมูนาปะมาเลยกาดิไต่กองน่ะเว้ยเสียเสียกระดิ่งแผ่มก็จริงอ๋อไอ้กากองเนี่ยเลยเว้ยไอ้กากองเนี่ยกาเนี่ยนานๆซึนเนี่ยไม่ทราบหรอกชินเสร็จก็มาว่ะมาดิลูกชินแม้เลยโหเนี่ยอยู่ถ่ายไปแล้วโจ๊ะจะเลยซวยโจ๊ะชาไปเต็มลงด่าเลยอ๋อโอเคอ่ะกูก็จ้องกูก็จ้องผิดอ่ะเนี่ยปะตนา ปกติกูส่งเนี่ยเราไม่สู้เลยอติเดี๋ยวเนี่ยกูวินแล้วครับพ่ออีกองเนี่ยทีเนี่ยนิ้วตาเนี่ยมาสอดเนี่ยไม่ย่าหรอกอะเจ้ากูก็ไม่ใช่โลกนี้มามณีรอดอูสู้กูสงสิงกูจู้ซ่าปลุยยุ่ยอกล่ะลูกปลุยยุ่ยอกล่ะเต้เลยนี่ซ้ําน่ะชินได้จมเนี่ยยีซ่าผิดผิดชินเนี่ยผิดชินเนี่ยชินน่ะชิดซ่าไม่ชอบกูไม่เสียป่ะจนเราชินเนี่ยตะเกยเปียวนี่ล่ะที่มากั่วกูกูใหญ่ บาเบ้พี่อ่ะพี่อ่ะบาเบ้ลุกอ่ะลุกอ่ะอะกูล้อๆเสร็จแล้วโหกั่วกั่วตัวซูบิ๊ดกูตะต้องจนกูพาพี่ดิแต่ละอะตีไม่ยูเลยปลุยยูเลยกันน่ะบาดิกองอ้าลงสิมาเนี่ยดิกองจะดิกองจะชินเนาะตลอดจั่นจี้ดาเบ้เนาะชินน่ะมาตีนหมองจ่าတော့ตู้เบ้พี่တော့ตู้มาจောက်กูจ่าတော့ชินอ่ะยูโจซ่าน่ะบ่โอเคเอ้าแล้วมึงบ่รู้สรว่าคันซ้าเสร็จจริงอืมดิมากั่วกั่วกั่วบ่มากูฉิเดฉิเดปะตูเน่มาไม่ตู กูดีสาวท่าเลยอ้าวอุ้งยี่อ่ะพอดีกระบามีจี้เลยจี้เลยเมียหมดตองเนี่ยเลยเมียตะมุกเตียไปเลยตะมุกเตียเนี่ยเจ๋เลยนับผีชอบท่าขนาดเลยโยเอ้ยตามนี่เลยเชิญละแต่แม่ชื่อจะมาตะคู่รอดาวสัวเลยนะอ้าวเปียวกูก็บาผิดสินนะเปียวอารมณ์ผิดสินเอ้ากาชื่อเย็ดแผ่นะชื่อจะมาใจกูก็ ไอ้เจ้าพี่ไอ้กูก็ใจไปบ่ผ่ําแม่ผ่ําแม่ไอ้เย็ดเนี่ยมากูไอ้เย็ดเนี่ยย้อนตองเนี่ยยีมาผ่ําแม่ยีมาผ่ําแม่มันน่ะก็ซะไปตีบ่บ่ตองกูฮ่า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 ฮ
lulu, tanahasi hari balal, tu ibu senang milu. Ni apa ni senang milu le? Tapi cua aku wenza aku syara, macam ni aja aku ni. Aku lakukan aku oh tenya lah. Hei, betul ke parti ni lulu? Aku jeli. Soegi ya, kuah kuah aku, ati le cai, ati le bo. Aku kuah kuah ka, siapa ini cuci syara ma? Hei, hau lah. Oh, tadi hok tak boleh. Ni apa yang jalan ni? Orang di luar boleh, senang je ni. Tapi yang jangan siapa suruh, kau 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 buat jangan boh. So, wika, aje tak masuk lo. Kau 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 betul jangan betul. Ili, aje tak masuk lagi kan? Betul jangan malah kau kau. Ili, oh, orang yang hujuk itu macam kau kau ni, orang yang itu siapa itu sama. No, oh, tapi lu jangan siapa suruh, yu lo. No, oh, so wika suruh, oh, aje tak masuk lagi kan? Tu kau yang awam lo. Eh, biar mai, biar mai. Tengah tu pak. Iba, iba, iba. Saya biar lain. Biar mai, biar mai. Kita tua tua. Eh, biar apa boh? Biar mai, biar mai. จ่อเว้ยเฮ้ยบ้าบ้าบ้าก็ใช่สิลูกอ๋อว่าเนี่ยมะกว่าตัวเองไม่แม่ไม่แม่เนี่ยไม่ใช่สิลูกบ้าไม่มาลูกหรอกไม่ใช่หมาว่าเลยกูอยู่อ๋อว่ามะกว่าตัวเป็นสาธิยาเนี่ยมึงได้เลยไม่บุญเฮ้ยมามะกว่ากาลีวัดยาสาธิวัดยาสาธิ
What ya? Hmm. Tapi, kau yang awak? Oh, mau ni lah. Oh, mau ni awak dia sahdi dah mau bu. Oh, ala, betul ni. Tapi besar ni leh. Mau ni ali, taya wadi, tungseta. Mau ni ali tungseta si. Tungseta? Hey. Ni mau? Ini apa dia awak? Oh, ngaruh mau macam sahdi mili ni apa dia tu awak? Oh. บ่ที่จะลงมือนะตัดต่อแล้วเนาะมองเล่มติดสาดิบีบีแต่เอาดิเฮ้ยเนี่ยเปียวล่ะเตจ่าเหรอเตจ่าเราบ่กว่าอสีวะอเปลี่ยนปลุยฮู้กูเลยสวยกูเปียวน่ะงาหน้าเนี่ยซะๆจ่าแกล่ะกว่าเอ้ยกว่าอะมาผิดแต่ปฏิณาบ่มองลุกกูอ่ะเปียวเลยสรุปเตจ่าเตจ่าไหนเนี่ยบ่ไปผิดบ่กว่าหยอดได้มาให้อ่ะดูบ่ผิดเมงลาซองบ่ผิดอะดูบ่ไปผิดไปตาอีบ่ผิดหน้าอีบ่ผิดบ่กว่า ดีกว่าเยี่ยจีเลยวอลลี่เยี่ยจีอ่ะสมาร์ทเลยสมาร์ทเลยเนี่ยทำอะไรจีอ่ะมาพี่บอกว่าอยากได้มาให้อ่ะดูว่าพี่ไปอาดูว่าไปพี่ไปตายไปพี่ไปกว่าดีกว่าเยี่ยจีเลยวอลลี่เยี่ยจีอ่ะสมาร์ทเลยสมาร์ทเลยเนี่ยทำอะไรจีอ่ะมาพี่บอกว่าอยากได้มาให้อ่ะดูว่าพี่ไปอาดูว่าไปพี่ไปตายไปพี่ไปกว่าดีกว่าเยี่ยจีเลยวอลลี่เยี่ยจีอ่ะสมาร์ทเลยสมาร์ทเลยเนี่ยทำอะไรจีอ่ะมาพี่บอกว่าอยากได้มาให้อ
सीज़न नहीं जा भी या Oh, hukai lah ya. Siapa ni mana siari ya? Makuk kali tu tu lelai ni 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 yang susu. Siari ni ada si tuan nolai kali. Ni ba. Jangan lupa arah tu bawa jari lah. Hukai mana ya? Jangan orang tiada tak jadi malu. Pun dia akan ni lah. Luji ni mesu ya. Jangan orang jauh yang tiada ya. Asal siari. Mingla mana? Mingla ba. ไปกองพี่เลยพี่ไปกองพี่เลยกูพี่เจ้าทำไมกูยอมบอกฮะกูยอมฮะไม่เห็นเลยมั้งกูเนี่ยไม่เห็นเลยสักอีเดียวตีมันมันดูคู่กับมันอยู่ใช่ไหมเส้นเนี่ยใช่กูยอมไปลาเปียวเนี่ยเลยเนี่ยเลยกูยอมแล้วเนี่ยมันเลยเชื่ออยู่ด้วยไปรู้มาไอ้หลงมาพี่
ยายยายไอ้ไตมิ้งพี่เปี้ยนล่ะครับครูชัวมาบาดิพี่เนี่ยเค้าไม่ติดอึ้มมันนี่เดี๋ยวมานี่น้องไม่ติดแต่หาเนี่ยอสางาอกลงติดนะเลยล่ะฮะเค้าไม่จ้องโทรเนี่ยปูติดติดๆๆเอ้าจังหมดเปล่าบ่นี่น้องไม่ติดหาเนี่ยงาอกลงติดเลยโหลเปล่าล่ะบ่ไม่รู้ชัวแท้มาที่มาจ้องเสียตาเองเนี่ยกั่วๆโดอยู่จ้ะแล้วไม่กิซาไอ้น้องเนี่ยติดจ้ะล่ะติดจ้ะล่ะโอ้ดีมากกว่ากะ กะลาตากองตรงโซวิ่งเนี่ยใจนี่จ๋าหมุล่ะหุเตหุเตเลยเปียอีกาลาตากองกูโซวิ่งเนี่ยมากกว่าอย่างมันปลุยอยู่เนี่ยดรวยๆลงเนี่ยจนรู้อเมียนแม่เลยเปียเอ้เลยเจ้าเสียตาเนี่ยอลุ่งเนี่ยไก่เนี่ยนิโนเนี่ยโซวิ่งจี้อ่ะอะเยตะมาอลุ่งไม่ใช่ไก่ไม่ใช่กะเลกะเชิงอ๋อเปียเค้าเนี่ยตะเผ็ดตาเอาไอ้หลุซี้ยูชูพลองตองมวยจูไม่เปียวบาเนี่ยอ๋อหมอชูไม่ชูบาเนี่ยตูรู้อยากผ่าที่ยอนานเนี่ยอ่ะเปียเดี๋ย
ไปไปไปไม่ซ่าหรอกซ่าสิบ่ครับไม่ซ่าล่ะเจ้าหมูกูก็ไม่ซ่าอ๋อมันน่ะก็ซ้อยไปดิถั่วตัวล่ะพี่ไปซ่าล่ะยังหูดิอยากเอาตาหูดิอยากเอาตัวเนี่ยถั่วเลยอุ้ยไล่ยังถั่วตัวไล่ซ่าไล่ตอกไล่ยังหูล่ะจะมีถั่วตัวเนี่ยตาหูดิอ่ะมันไม่เปล่าเลยจิไอ้หลุเพียงอเปรอไปงั้นไงเลยเนี่ยหลุไล่ท่านี่มาเปล่าหลุเพียยาหรอมเลยพี่ ชาลีลาบากันชาลีไทยชาลีไทยมากันโอเคโอเคอ๋อตมีอ๋อตะคู่ลีก็เปลี่ยนมาป่ะโอเคนี่ว่ามลาสะพูอลาทูซอซอซีซีบากิซาเนี่ยฉิโลดงชาลี ทีลูกอ่ะจนลูกจีนี่สินสารได้กิษาตะเรงจ้าลูกวันตาอาเนี่ยลาระบะอภิเยฮะเดี๋ยวฮะอูลิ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 อ๋อลูกจีสุราลูกจีได้ลูกจีได้หมดก้องหลานมวยอ่ะผิดอ๋อเนาะอารมณ์สีเซียนยาอ่ะอ๋อหุบบ่าดิหุบบ่าดิหุบบ่าดิจนวันนี้งมวยมีจองจิ่งตุขันดาสุรุมะลามะนี่ไหนลูกลาแก่ล่ะบะลาแก่ล่ะบะฮะเสียลิยะนี่นี่ลุรอก้องมาดิเนาะ จันนนี่ก็มาจันนบ้ามันพี่บอกจันนนี่ก็มาเลยเนาะปุ้มมันเลี้ยงเลี้ยงพี่บอกอามันอะไรบ้านเนี่ยเสียเลยจันนตัวบ้าบ้าเลยแต่เมื่อดีกิสามิสุราจันนว่าลุงเอสุรลูจีนี่แบบปุ้มมันเลี้ยงซีเซน่าก็มาเลยเมียนี่เลยอายุยี่เลยสุราลูกพี่ดอมมาเลยเสียเลยพี่อะไรจันนบ้าตะคุมันน้ำมาเลยดีลูกว่าอุ้ยจันนนี่มากกว่าดูเอ็มิงลากิสาวลูจีนี่ซีเซน่าวันบันตระเล็กขนาดสุราจัง จิจิจโนลาเบียร์อะไรบ้างพี่ฮะอุ้ยอุ้ยไปเลยไปเลยอุ้ยเฮ้ยทำไมลาล่าพี่พี่ไปใครหมดพักเถอะไม่เลี้ยงเหรอจู่ๆนี่พี่ผมไม่เลี้ยงไม่ต้องซะยาวไปนี่โน่ที่เชนเนอร์ที่ยาวไหลเพื่อจู่ๆตีเป็นมาบ่งาเป้อพี่งาเป้อเมย์ กูตาตมีกิสากูมาซีเซียเป็นเนี่ยตุนยาซีเซียมาเปียเนี่ยสุดหรอกงาได้กะจ่าหรอบ่ฮะพี่พี่มาเรียกพี่ว่าไหนเพราะพี่รู้เปล่าพี่อ่ะพี่รู้พี่อ่ะดีกิสาฮะไอ้ก่อไม่มาเรียกพี่ว่าไหนพอพี่ว่ามาพาพาลูกพาลูกนี่พาใส่มาเลยกว่าใส่นะบ่พี่อ่ะพี่อ่ะจะเนาะดีอ่ะมวยพี่อ่ะกูเราไม่ไปจีเนี่ยพี่เนี่ยเมียยาวมาสิดอเลยเลยอะไรอยู่มาเลยเขาจะเนาะไอ้ต้องใจจังมามวยละเลย แค่ตัวนี้บ้างละเอ้าเนี่ยดีงาต้องมีกิจการเนี่ยบ้าพัดเด็ดเลยกว่าเออไม่ดีอ่ะฉันเอาไอ้ต้องเสียมาไม่รู้จะเอาใครได้ละแค่ตัวนี้ดีไม่มาอยู่นี่ละงาไปอยู่ละเราไม่ดีเราอยู่ละบ้างเราไปอยู่ละบ้างเอ้ยอยู่ที่ไอ้เนี้ยตัวอยู่ฮะเดี๋ยวมาอยู่ที่เนี่ยสกัดเดียวนี่ต้องเสียงรู้ก่อนมึงฮะโคตรต้องเสียกิจการวิ่งเชือกดันเนี่ยเดี๋ยวเนี่ยสกัดเราไปยาวกว่ามึงดีฮะที่รู้บ้างอู้
चिनोले अरे कैसा हो? ओ ज्वारे अचागे आ रहा है। चिनोने कोई कोई ने मिंगा कैसा हो? लुजीरी है सीज़न है सुलु चिन चिनोले ओ लेखन ने सुले जाओ उले ओ लाबियो रहा है यार। อภิอภิบาดิซีซั่นเนี่ยนี่บาดิช่องลงอย่าดิอภิดีโลลงมาซะตะมี้โจโจเนี่ยเปียวเนี่ยล่ะบ่พี่อ่ะนะมะมุนี่ฮะตะมี้เฮ้ตะมี้ฮะดีเกษตรนี่กูอู้ลงว่าบ่มาไม่ได้หรอกกว่าเอ้ตะคู่รอสิเดยัดแท้อยู่อะเนี่ยมาตะมี้เล้กตายีนายีอกุ่นซีซังก็นี่ลงนี่รอลูกจี้เนี่ยตะบ้อจาพี่ ก้าวแม่ทิ้งพี่รอเสียลิ้นเนี่ยซีซั่นไล่เดเลยเว้อู้ทิ้งพี่เด้กว่าอู้แหละคู่มาติมิติยาดาเว้เกบ่าอู้เยโหลิจนเนี่ยก้วยๆเนี่ยกิษาอู้อูนี่เนี่ยอ๋อบลูตะบ้อยะเลยจนอู้ปุ่มวนลิ้นเปียวอ้ามนาเนี่ยเนาะปุ่มวนลิ้นเปียวจ่ายตั๋วพี่ไอ้เมฆงูจ่ายตั๋วพี่โอเคเมฆงาปุ่มวนลิ้นๆตี้จินเนี่ยสรุปอู้อ่ะแลปุ่มวนลิ้นๆพี่อ่ะมาโอเคๆเอ้ยอย่าแท้อยู่อะเดมากะลีกะชิงงะม้องกะชอกกองนี
ya. Dah so ini uli. Cina ni, oh jual ni luji ni, mian lu season kain lagi. Season. Uli ya. Kemar. Ya. Uba karo. Season. Ha uli. Ha. Oh uli tapi gugun ni no. Iba aku. Dah tu guan dah liya. Cepi ya, cepi ya. Tua me uli tada. Didi. Be tua me. Tada. Didi. Dudu. Nanti. Dede. Nanti. Dodo do. Dodo do. Dodo do. ไปลบบัวเลยลงว่ามันจะยาวลงว่ามันจีนอะไรบุโรเอาเลยอะไรบุโรลงเลยเขาเลยจะเอาแล้วพี่มันจีนอ่ะถ้าสมมติเราเปลี่ยนอะไรเนี่ยลงว่ามันจีนอะไรบุโรฮะไปเยอะเฮ้ยนี่มันจะอะไรบุโรอะไรบุโรนี่อะไรจะยาวอ๋อเนี่ยเราต้องกลับไปไอ้ที่เจ้าเสียตายเนี่ยงานในปีสามรู้เลยพี่อ่ะฮะช่วยอะไรมาพี่ดาวลงเฮ้ยฮัตบ้าไปฮัตบ้าพ่อแม่พี่มาเฮ้ยฮัตบ้าพ่อแม่พี่ฮัตบ้าพี่จะเป็นงานที่อะไรเนี่ยมาที่สามีอะไรมา
ไปลูกจีมาหมูมาเนี่ยเนาะนี่มิสซิซิไล่ตาอ้าวหมูนี่หมูนี่ซิซิมาหมูโหแม่ไหมโหกูโดนไอ้กำมาเอาใจเนี่ยพี่ดูจนเราอ่ะดูแลจนเราเนี่ยเปลี่ยนเลยยกพ่อจะรู้อย่างสุดอยู่สะเล่นเสียอ้าวเดี๋ยวไปก็ไม่ชอบพ่อเลยไม่บ่าวเนี่ยไอ้ลูกก้อนละหาละนี่ชักพ่อเรางาบัวเปียอะไรมาบ่ไม่หมูเราไม่ทุบหรอกเปียแท้ลูกจีเนี่ยโดนด้วยเปียแท้โดนด้วยสิเหรอมาได้เนี่ยมากันมั้ยเจ้าสาวชื่อ เฮ้ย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 
คู่มาคู่อย่างลูกสาวตอบพี่อ่ะน้าพี่จะลุ้มอยู่เหรอเฮ้ยมาเลยมาเราตลอดอ้อเลยกว่าบ้าเอาเลยมาเราอยู่อายุกูบอกชอบแต่กูงาเตี่ยวไปสิล่ะอะเราอู้เสียลิ้นเนี่ยมากกว่าโดใจแต่กิสาวงาลงอ่ะไม่ตีไหลกูกว่าฮะเนี่ยแหละดีกันจ้ะตีเสียล่ะกว่าเนี่ยมาดาอนิไทม์มาตัดลูกพอรู้แน่ใจเนาะตะยัวลงตีกูล่ะเฮ้ยกะอะล่ะลูกจีนี่ซีซั่นลูกตะยัวลงตีดากว่า เลยกว่าลูกเรียนบาลุนวาจะไก่ตาบ่กว่าเนี่ยแหละกูบักก็บาลุเสร็จตาบ่ซะเฮ้ยก่อนฮะพี่น้องดีออนไลน์กิจสารอุ้ยใหญ่ไม่ปี้ได้กูฮ่าๆกูโซวยจี้อ่ะบ้ามานามเลยอูยาตะมาย้ายอยู่อะเดิมมาลีน่ะเยตองยะหลอกมีโกติ่มแม้กิจสารเราอะเราไล่บ่ส่องยั่วนี่น่ะเยตองยะมีโกติ่มมีโกติ่มบากิจสารฮะกูโซวยจี้อ่ะอะเจ้าเราเนี่ยตัวเนี่ยแต่อยู่หาลูกอยู่หาอยู่กูบ่ส่องตัวนี่ดีตะเรียนของจ้านี่ฮะ
madre le. Oh, ada kudu juga. Pama nama lagi korang. Niapa niapa. Ini ada dua orang. Niapa rane, nama le ya rane. Kehu balik gua. Niapa niapa mana, nama nama le. Bagi saya ngah pelajar sama. Tama, saya lini makua ni. Saya lini makua ku. Pisa mahu. Aku aku kiku aku. Awa awa bila ha. Eh, ini mengelak kisah. Aik kisah objek ni dah. Oh, saya lini makua so gua. ฮู้ดาเนี่ยโหญ่มาเลยเนี่ยตะเกยมาเนี่ยกูสู้จิพามานามเลยอูสู้ก็ตะเกยญ่มาเลยตะเกยไปดามาไปดามากูสู้กูตายดิไอ้ตะเดสินได้ผิดเลยดิได้ผิดเลยดิอ้าอตวินพูดเดี๋ยวแชร์ดิจุ้ยมาเนี่ยแชร์ดิจุ้ยมาตามองเนี่ยท้อบ้าบุดีจอนเนี่ยโหบุดีจอนเนี่ยโหยิงกันหมดอีเราไปจิรอเนี่ยโหเพียดิเพียดิโหดิแชร์ดิจุ้ยมาแชร์ดิจุ้ยมาบ่รู้เลยอะนี่เมงลาโพทุกสีสินเนี่ยสึกดิชูตวยมาหาမျိုးอ่ะนี่กูสอไปตัวช
ที่แกจะลงมาพิลุมีเอางาเป็ดดาอ่ะเปียวอะไรงาบ้าอ่อดาเลยฮะเนี่ยละกูอ้อมหากูไม่เนี่ยเมียละเนี่ยน่ะเว้ยเมียละซอไว้เว้ยบ่ได้หรอกอ่ะทีนี้สิบ่สิเออสิบ่ขอทานบ่ได้สิบ่พี่จะญาติละเชิญโตตะคู่ซ่อมาอ๋อตะคู่พ่ามาเอ้ตะคู่พ่าละตะเนี่ยนะลงๆๆมาฮ่าดาซุยพี่ญาติงาตะคู่อมิพ่าแม่ฮ่าอมิเมียกูญาติมาดาบ่ได้หรอกพ่าลูกพ่ามาดาบ่ได้หรอกตุ้ยละมาตุ้ยจังซ่องนี่ละเมียละมาเมียจังซ่องนี่
哎，那没见高的，俺这是我们喏。哎，他可怕我，我这尿尿老满，尿老啊！小狗，小狗。啊，你梦里完了？谁变了？那地方了？跑步？哎，你拿出来的，都不是我的。哦，把给啥西路来？你梦标哩？给啥我们西吧？我不是没见的，可惜了。俺们来内蒙耶，他可没，三个没，三个没内蒙。 我嘞，都不是哎，今年多啊，他爸说，这个他们都有。他别弄来，你们哎。我嘞，你们都阿妈几种啊？超没有啊，要找那样啥说，可能超没有哎，都不是哎。阿妈来找来哩，你们那当那样咯，可能你要找没有哎。我嘞，你们都是哪？都是当那样哎，可能要多少人？没那么多。你们话嘞，葫芦多点哩，可以吗？哎，用几米是咱们嘞，你们哎，都不是你们话嘞，来这多少岁哩？ 修不熟是嘛？打的米路线，那么多单话啦。我们路线那里，没路线，都不属于人家的。不能让他，你们不要走路上修路线，可能要路上了，没人嘛，包你们也，哎，都不属于人家，别人是阿叔，别人这边，现在其他别人的，阿叔不属于你们了，可能掉我们。不是阿叔，你们嘞，现在其他人干嘛去了？干嘛包你们也？ 阿叔，你莫离开那个，都是你莫，我不漂亮长的，都忘记谁了。哦，阿弟，这个谁家吧？这不是要叫漂亮？来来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 。你怎么？哎，在家里你莫离。哎，今年收了，今年收了，哦，都没结果。 抢不到那面了，可能抢不回来了。嗯，那不要管你，里面那啥那面了，可能你也没面子的。哎呀，你莫啊，大屋里都是咱那面面了是，可能要都是没嘛，抢你呗，过去伢哎。抢嘛，哦，不中哎。牛牛现在是不能叫这搞那个呗。哦，过去伢嘞，叫管的少嘛呗，这马路没有这马路没有，那。 都是你把你这边留的，你莫现在你把其他钱留的过去伢。我不能干这么一，现在钱都借过了，不要多买。俺都买一双烂泥的，别人多呀，咱这把手里自家也不要么子，我不是上那边，我没嘛，俺一人多少钱，肯定得上我嘛包。阿姑现在钱不要，包不要我留下来多，肯定要我没有呀，不要谁抢了呀，搞。我没有来的，这不是马路，你现在你把这钱没拿吗？ 我不来的啊，不来。哎，现在说那个，六月，我可以提前弄的。哎，给新发票六月嘛，做了。六月带，哎呀，一，半年大概，危机了，你来吧。哎，六月咱们那些哪敢弄嘛？要嘛嘞，要嘛嘞。
ไม่ใส่ยินจีบอ่ะบลากกูมาไม่รู้นี่เลยมาเลยเปียกๆนี่มันงัดมาอีกพัดมาอีกชิดเนี่ยตายเอาไปตรงเลยละมากลัวว่าเนี่ยอะไรพี่ไม่ใส่ใส่ชาเลยชาอยู่ละทีเดียวอู้อารมณ์ตาวอยู่เลยเปียกตาวอยู่เลย哎，干不了。妈，从来不是这样搞的。走，明天是我奶奶叫我上农忙表，明天我上完了给上，我也表妹。哎呀，你们都不专业，表妹，你们都不专业。你们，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 你
พี่ซ่าบ่ซ่าเฮ้ตะกั่วก็ซ่ามาหมดเว้ยกว่าพูดเหรอเลยบ่ฮู้เสียญาณเนี่ยไม่เอาไปเลยยีซ่าซ่าบ่ซ่าเสียญาณเนี่ยมีเนี่ยก็ยีซ่าซ่าดิมาซ่ามาเอาซ่ามาเอาดิกะตีจ๋าล่ะตีจ๋าเลยไม่มาตั๋วไม่มาตั๋วเนี่ยเสร็จเลยไม่มาตั๋วเอ้ไม่เอาไม่มาตั๋วเนี่ยไม่มาตั๋วเนี่ยตากองจ่อติ่ชิดดิอี้งวยจ่อกุบไปแล้วกว่าตะกองจ่อชิดดิอี้งวยจ่อกุบไปเอากะซ่า อ๋อดีลูกล่ะเนาะก็คลิปไปแล้วเนาะนะเอ้ยดัดๆๆงั้นมีนาทําจะไปเลยไม่ได้กูก็กัดติไม่เอามาส่งนี่แม่กูก็เอ้กูก็ลาบิ นี่ดูมาว่าดิ 55 ผิดนะอ้าวไม่รู้จะเจอเท่าไหร่ ทำลูกล่ะอ่ะส่วนเราจะมาคันจ้างมั้ยปะวินเนี่ยลงว่าไม่ตัดมั้ยโลเคชั่นตัวจ่าไอ้ข้างมาไปเปลี่ยนแทนเนี่ยเปลี่ยนเนี่ยออกไว้น่ะเปลี่ยนตะนายาก็มาเปลี่ยนเลยดูดีเนี่ยต่อนี่อ่ะสู้อย่างนี้อนิกัดดิเนี่ยอ๋ออนิกัดดิดีเนี่ยอนิกัดดิจริงน่ะโอ้ ไอ้แม็กกว่าแกไปอุตวีโชกูได้ตะบอดูซีซั่นเนี่ยสรุปงาတို့လူကြီးတောင်เนี่ยกุญญีไปอ่ะมาบ่กว่าจีซุตีเลยดาလူကြီးမြေးเอ้ကျွန်တော်ก็လည်းမอยู่ရယ်ပဲနဲ့ဆော့တဲမင်းစိုက်နေတဲ့ကိန်းစိုက်နေတော့ကျွန်တော်ကိုနိုင်ကူကလည်း มักกุกูยั้นฉิ่นนี่ล่ะลูกจีนเมย์ย่าบาดเลยเสียตาเอ้จุบากุญญีไปอ่ะมะเลยเยกกองจีนเนี่ยก็ยวยไปพี่ล่ะไม่ปูเด้ซะซะยายากุญญีไปมั้ยจนเสียญาณเนี่ยก็ต่ายมินดาบาดเลยฮอดล่ะเปียวสุนเนี่ยเสียญาณลานี่จนเลเสียตาเอ้เนรกิษะก็บลาไม่ผิดหรอกเลย
ข้าวช่องนี่จ้ะบ่เนี่ยเปียข้าวช่องนี่โอเคเสียดีบ่มากองนอกบ่กองอืมนอกบ่จ้ะรอเฮ็ดท่ากองนี่อ่ะตองเหมี่ยวหลอนกาตองนี่ก็มาเสียเฮ้ยนกาเสียใส่ซอว่าใส่ซอว่าไอ้นกาก็ไม่เอาตองลงเหมี่ยวหลอนชื่อลงลงเลยเสียมันมันดีอูนี่แหละผิดในแต่ด้วยเมนนาตองเป็ดกิ้งเสียจ้ะอย่าจ้ะแล้วพุ่งจ่อละ ไปเล่นลงมุมจีเวเนี่ยมหาพุทธเราจะเล่นถูกได้ป่ะเนี่ยเสียกูฮ้อเปล่านี่ล่ะกะเบจ้าเนี่ยอ่ะรู้วาจันเนี่ยวาจันโอเคเลยจ้าสรุปมีนี่สิเลยเนี่ยปะไปเล่นลงเลยจ้าสิเลยปีนั้นลูกเนี่ยจ้าสิเลยจนเราเจอเราวาเนี่ยลูกจ้ามุโลวาจันโอ้โหลงได้เสียเฮ้ยโหลงได้เสียเสียโหดบ่เสียเสีย จุโน่เยกองเย่แม่ลิอเมนต้องยีบิบาเปียเนาะลัวเสียตาอี้เมงลาเย่แม่อยู่เลยสู่ล่ะมิงลานักขัดถั่วแต่เฉยมาอยู่ล่ะอะเต็ดเนาะตรงมั้ยโอเคแล้วเนาะเสียบาเนี่ยเปียวจีน่ะเปียอ้าบ่ครูนักขัดโกจีนักขัดโกจีนก้องนี่ก้องนี่เสียตาอี้ก้องนี่มามิงลานักขัดไม่ถั่วกูอ่ะมิงลานักขัดไม่ถั่วได้ด้วยเยกองเย่แม่อยู่ลงไม่เอา ไอ้ที่เขาใจใจบ้ามาซึ่งไม่เปลี่ยนเลยคลิปมาเลยไม่เปลี่ยนเลยแต่ว่าอยู่ยิ้มไม่อยากจะตัวลงมาเลยเสียใจเนี่ยเมื่อไหร่เขาไม่ยุ่งไม่สนใจพี่จ้ายิ้มจะเช็ดอะไรอย่างเงี้ยเฮียดีเฮียดีเฮียดีอาชีพอะไรเฮียดีโอเคโอเค ยังไงฮะโอ้ยยังไงมาบ้างจะน้องไม่มาอยากดีหรอแล้วไม่เอาแล้วโอเคจะตัวไหนไม่โอเคเหรอเฮ้ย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 เหรอเฮ
นี่กวยชับเปียชับเปียเนี่ยบ่าเรียนจ้าน่ะอ๋อโหพี่ตะมี้ไอ้จี้ดิโหซิซิซิซวยไอ้ดิอ่ะพี่ไม่ให้ด้วยมึงจ้าลูกซิซวยหอบ่าลงมึงลูกนี่อ๋อตะมี้อุ๊ยดิแท้มึงบ่พี่อ๋อมาอุ๊ยดิแท้พี่คณะไปจ่อมึงอ๋อพี่อ่ะละอุ๊ยดิอ่ะไอ้ลงป้อซาเจนน่ะนี่ไอ้แท้ๆน่ะแล้วตะตะยี่ยผิดตาบ่อ่ะแท้มึงลูกบ่ฮะดีไอ้กะไอ้ท้าเนี่ยมาบ่ชื่อมาบ่ไอ้เนี่ยมันบ่ชื่อบ่พี่อ่ะละช
ยัวยูก็บอกชอกเลยซ้าจริงจะมาเอ็งจ้างล่ะฮึหอดดอกหอดนี่เนี่ยแหละเฟยดาตะลุยูเสียยใหญ่ลงนี่ล่ะเฟยมาโหกูจ่อเลยชวนน่ะตะโคยปูเนี่ยนี่เฟยเนี่ยอะเอาจนเราก้าไอ้สุบิแล้วเกมมวยโหดได้ซีเซนนี่ล่ะมิ้นน่ะตะโคอ่ะมีย้อมมีมาล่ะกัวเอ้ตะโคอ่ะมิ้นน่ะเลยเลยเนาะเบลเลยโหเลยตะโคจะไม่มีบ่ไม่เลยตะโคจะไม่มาบ่ เอ้สร้างกี่อาเสียเราบ่กว่าอ้าก้าเมยเฮ้ยยาวจังว่าเสียรอดิเตียตั้วเมมหลูกว่าอืมตั้วเมซื่อเนี่ยเอาเปียวลงมาตั้วดูว่าเลยเอามั้ยเมียอภิรางาอภิรางาเสิบเตียวมั้ยหลองนี่อภิรางามาจ้าเลย Kau sewa je, apa pegangnya sapi lagi? Pilih banyak, itu pun ini nak
ตัวอี้เนี่ยแท้กูแรงกูจะเอาแท้ไปแกล่ะฮึรู้ตาปิ้วอ่ะเปียกูมาดินน้อยมาสิรู้ไม่กังเลยเลยมองนี่เฮ้ยมาเมียมาดิอยู่ย่องนี่บีล่ะเราไปจ้าดูสิอะมาไปซาไปวาดูสิเลยมองนี่เนี่ยไม่หมกไก่ซาอูอะมาดิกูซอไว้จิ้วโจ๋กันไปแล้วอ้าน้องสิสิคั้นไล่มั้ยติจ้ะบ้ามาบ่เลยติจ้าเนาะติจ้าบ่มองเฮ้ดีอ๋อมาเราโคปี้มาเปียได้ผิดผิดผิดแล้วญะเอ๊ะๆๆไอ้มีได้ช่วยอ่ะไม่เลดอ ไปกูนะไปกูนะเนี่ยจุดนั้นดูซาซาบอลีเบ็ดตะขวาเลี้ยวเหวี่ยงเท่ากันเลยไม่ตีกูชิ้นใหญ่มาพิสิจังมาสิว่าจูบิจวดมาหาอุลากุชวยจ๋าอ๋อนี่ดูสิเลี้ยงยังอาเบรียเตี่ยเลยเนี่ยเงาเอาไปบันดาเบรียไม่บุลุเลยเนี่ยมันไม่ยังอาบลุดลุเลยอ่ะเชี่ยจูบิจวดหาบาลากุชวยจ๋าเอ๋ลาดีเลย พี่สิบอยากหาเอ็มจีอยู่ตีล่ะชิ้นไม่มาเจ้าเปี่ยวกว่ามาชิ้นโบวี่เจ้าขายอย่างเงี้ยจะเอาจีเปี่ยวกว่ามาละฮะเปี่ยวลงมาพี่เปี่ยวลงพี่นี่แสดงว่าเป็นงานรวบเป็นงานรวบเป็นงานรวบไหมอ๋อไม่มาเปี่ยวไหมสุมาซาดาดาวน์อะไรฮะพี่สิบอยากหาเอ็มจีอยู่เลยไม่มาเปี่ยวกว่ามาพี่ก็พี่ อะไรเสียดายมาบ่าวมาเลยจะมาอีกตะเกาตะขาเป้าเองเลี้ยงง่ายสิเราไม่มาเลยต้องข้าเราไม่เป้าเองตะเกาต้องใส่จมูกดีดาบอดาบาสันเลยเจ็ดเดือนมูคุยเลยตะเกาตะขาเป้าลุยสังหารของเราเป้าแต่ตะบ่าวว่าไหมเขาคุยอะไรลูกเจ้าจะข้ามมือมาลูกเจ้าไหม นี่มึงนี่บาร์ดด้วยใส่กูเนี่ยสังอาทิตย์เนาะนี่ด้วยวิจารณ์เนี่ยมั้งล่ะที่มาถ้าจะบอกว่าเบ้ลูกกามาลุยลูกพี่ไล่ลิงตามวยลูกจ้าไหมคลิปมวยมาด่าละบ้ามาสั่งมูลีนี่เราจะเจ้าจ้าจีสุนเราไม่รู้นี่ไอ้ลูกเจ้าหนึ่งมาสุนเนี่ยไม่ตีไล่กูเลยงาโรมีตานี่เจ้าลูกเจ้าแค่มาสุนนี่เนี่ยงาเนี่ยลูกร้องพี่มาหมดอ๋ออากูอยากเลยบาร์ดชอบอยู่ในมันตี งั้นเลยไม่เบี้ยวจริงมาอู้ฮะได้แม้ตู้เจสุกู้เจสุสุดละสิงั้นปลุยอยู่ตนาหลุเบี้ยวไปเนี่ยกูอยากเบาตนาฮะตนามาบ่ดีมะงั้นมาตีอู้ทีนี่ละเนี่ยเอ๊ะปลุยอยู่งั้นอกงลงเบี้ยวไปนี่อ่ะปลุยอู้ฉิ่ดตาเนี่ยบาลุเพ็ดไปไล่ตาโดเอ้อดานี่ฮูเอาเจ้าลงมาละปลุยอยู่อ่ะตายเอารีต้องเสียตาผิดตาเนี่ยนี่คลิปยก 30秒不要尿了，对吗？毛那么啊，亲亲路，你用啊，半年不要没？第二，我哥哥啊，别可悲。好的，俺那来了，不留我啊，老死人逼的。俺那讲，俺的面上我差不差，你也受不了这种病嘛，对吗？啊，他又来了，我爷今天也蛮快哭嘛。我多留着吧，把我眼睛熬没，俺的就啊，老死人逼的。 โอเคตะโคบลูพามเองจุฬางานเลี้ยงเยอะจะมาโอ้ฮะตัวสิบไปจุฬาดีอาเย่กาลาดาเขาเอ็ดนี้ย้อมมาส่วนน้อจุฬาลุงเอรีเขาสาวตีบ่ปีกว่าเดี๋ยวชิลาเยอะจะมากว่าโอเคจุฬาเขาสาวเดียวนี่เนี่ยจุฬาย้อมมาส่วนน้อตะโคโอ้จุฬาเราตีว่าเราดีโลปอตีปอชุดพันนี่ลูกเราไม่มาโอ้ เอ้ตะโคนี้สิเนี่ยจะจะเอาพันไหมจะลุงเอรีอาลุงซีซีลุงลุงยิ่งยิ่งยิ่งเนี่ยช่องพันอย่างที่ตะโคอ่ะไม่มาปะเอาเนี่ยอะไรยี่จีเลยอะไรยี่จีเลยอะไรช่องพันอะไรเนี่ยมาเลยนี้สิเนี่ยคลีโอซีซีเนี่ยคลีเราลูกอะไรนะเนาะเกมมงในบาร์ดิเว้ยเกมมงในบาร์ดิชาบิจโนพันมาโอเคโอ้โหโกงเลยพี่ดีมาซีเว้ย ปอละมาเก็บมุ้งไปเนี่ยไม่ได้มากกว่าที่มันก้าวไปแบบงานลูกจีบ่าไอ้พี่โอ้ยไอ้ลูกเก็บมุ้งช้าไหมส่วนใหญ่โหย้ายไปจ่ายนี่กูจะว่าเชียนมาเนี่ยจีเอ้ยโอ้ยสกาวะสกาวะนี่ไปลูกมาใช่ไหมเขาได้ดีสกาวะสกาวะเขาได้ดีเขาเตะลูกจีพี่ ดูสิเนี่ยเด็กอะไรเชียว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 เด็กอะไร
ดูดูเว้ยเปียขะเนี่ยเลยงั้นแหละถั่วกว่ามีเงินน่ะส่องหมดดิตะโคกินเนี่ยหลุตะค้ามาไม่ส่องหมดกว่าหุบเด้เปียมีเงินส่องน่ะไอ้หลุยะเลยเปียมันต่อมีดาอ๋อมาไอ้เนี่ยตันจ้องเข้าหลุยะหุบป่ะกว่าตะโคกินสิว่าไม่ไอ้เยวูเปียป่ะมันต่อตะโคเมียดิเป็ดละหลุวนย้ายกว่ามาเพียงๆดูดูจ้องเลยจ้ะวนย้ายจ้องหมดบุฮะมันต่อลุเมียนน่ะเตยย้อมหลุสิไอ้อ่ะแม้มาเนี่ยกะเลบุบวะหลุยมาน่ะอ๋อยีเด้ตวยสิเด้ตวยบุฮ
ไอ้ดูบาไปพี่ๆดีเฉยเลยเนี่ยลิญะลุงนี่ซาบิละเผ็ดไหนแลยอ่ะอ๋อละเผ็ดซาบิญะลุงนี่ไหนแลอยู่ตะมาเอ้ยเจ้าเนี่ยกูไม่ตั้งไหนมาวะกว่าบริวิริยะชื่อไปสิใช่จ้ะวะเอ็งไงเนี่ยเนาะอ๋อย่าบาเด้เปียจิกว่าเดี๋ยวแล้วอ๋อไอ้ไงกูวีละเว้ยอ๋อไอ้ไงกูวีละกูซะคุณน่ะบาลุตั้งเนาะคัดตัวละเว้ยเปียซิชิลุบ่กว่าอุ้มเลยเปียอุ้มเลยโอ้กูอลิยังไม่ตื่นมึงยังลุกตื่นมั้ยทีนี้ขะเหมียไอ้ไงมาสิจุกก็ตรีไปด่าเปียโอ้มีรบอ่ะชาวอีกแค่ฮะเล็บเพี้ยเล็บเพี้ยขาเพี้ยเล็บท้องอ๋อไอ้เสียกูว่าอมดิชิเนี่ยกูซี้เพี้ยซี้เพี้ยกูว่ากูตะโคมีมาတော့ไม่ซี้เพี้ยมันดีกว่าเนี่ยเนาะกูยุบเพี้ยซี้เนี่ยเพี้ยตัวกูมีตะคายน่ะไปๆอไปๆทุบเลยเนาะตะคายชั่วตัวทุบเลยมีเพี้ยน่ะงายจะได้ถ่าล่ะอ้าวจุงจิงว่ามันนี่ยอมอ่ะยอมไอ้ยาฮะว่าจะโกยว่าจะโกย
เอ้ยเมย์ก็เล่นกว่าเขาอยากผ่านเลยฮะฮะอู้เลยฮะอาจารย์ไม่รู้ไปช่วยลงจะเราหนึ่งมาเก่งจ่าเก่งสาวเนี่ยเอ้ยเมย์เก่งมองสาวเลยนะเดี๋ยวจะพี่มาตุลงานแล้วจะกัดตัวเราควายเอ้ยก็เลยไม่ทิ้งมึงกว่าเฮ้ยเฮ้ยนี่จะมองมึงเหรอเก่งมองสาวเนี่ยสุดตะโคพามเองไอ้ลูกเจ้าเลยมองอะไรตัวเราตะโคอะไรตุ่มมาเนี่ยน้าเนี่ยเป็นโคมันเลยกว่าเป็นน้องก็รู้เลี้ยงเราบีชมาดูโคเราไม่พอเฮ้ยก็มาพี่อะไรเอ็นเ
三奶奶，哎，三奶奶，嘿，一千三，八八了，八八八八了，八八，哭啊，哭啊，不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 
我刚刚上门了，哎呦！阿彪，扣我一个扣嘛！啊，那怎么扣吧？怎么扣吧？这扣我过来拍嘛的，拿过来没拍嘛的，没都把拍嘛的那着，哎，现在我哎，这都拍你的嘛，我们拍嘛的，我拍嘛的，我没给他有钱，没给他扣。好了，那好了，阿三扣没？看别拍的了，不彪那个。我们彪吧。不彪拍那个的，没没没，那没东西要的呀。彪，非要来下多，扣了，呀扣嘛，再扣，扣嘛扣。这照片来骗啊骗嘛，拍的来不骗，我公骗。 那好了，哎，哎呦，哎，大哥，民生垃圾，那可说了，没两个人没有的，啊，亲家嘛，都落户了，哎，好比说了，都是嘛，伢子那男的，家里阿公，第一天白哭么来过，民生垃圾里，那可，他比我们要多少？啊，嗯，没那么几万多块嘞。 没没去嘛，老阿嘞，没没也无。哎，幺妹，哎，老罗，我听见了，你阿哎，哎，陆地嘛不灭。俺们罗地也去嘛，去的。后边怎么样？是，地铁的，我这地铁的。俺讲陆地他哪里好哩？来来来，村里。你莫讲。啊，罗地，陆地一块，陆地，我不来，我到公社这去。 也跟那谁家来了没啦？也是不是？俺谁家的？谁家？喏，后面的路。谁弄个冰冰的？后面的。好，赶紧。嘿，大不了，没给蒙上的都不能把那家来一年喽。哦，别嘞，哪一年几个？这车头呢？这哪也比我。 不要买的了，啊！俺这爱买六个，下面买多一些嘛，座位里给我们加了，都比你嘛走路自家做表比你了，哈，哪有来几多？没几多，哈哈，没六百，一年一年的那六百多块，嗯，哎，我，哎，龙不包票，啊？哎，龙没压力，我们也把人家身上的气了，你忙的，你忙，嗯，哎，把你们来六个比你嘛，不要，大家伙的总在咱喏，哎哎。
Okay.
妈，我回来了。爸爸，来了呀。我先拿去，我丢了，我你妈我表妹打的，我先拿我爷爷的呀。我把我表妈呀，俺俺家把我俺弟家表妹把比过啊。我爷爷的。没有，咱妈妈没俺妈妈帮我把路俺表妹。我爷爷的，俺舅妈在那修的，搞那个。某某某某。某某的。在家的，进来。讨厌的。我没那边。哈，我没那边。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 我没那
你家没地方去，你那混口了，今朝那要个敏感地带碰地了。混口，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 混